คนที่มีดวงตาเห็นธรรมคือคนที่ยอมรับความจริงเด้อ ผู้ใดก็เกิดมาแก่ เจ็บ ปวด ป่วย ร้อน หนาว หิว สุดท้ายก็ต้องตาย ถ้ายอมรับมัน มันก็บ่ดิ้นรนทะเยอทะยานในความอยากได้ อยากดี อยากมี อยากเป็นหยังดอก มันสิแค่ประคองชีวิตเอาไว้ ประคองชีวิต กินก็กินเพียงแค่ว่ายังอัตภาพให้เป็นไป บ่ให้เจ็บ บ่ให้ปวด บ่ให้หิว บ่ให้แสบ ส่ำนั้นหนึ่ง พอเป็นเครื่องอยู่ในการบำเพ็ญเพียร บำเพ็ญจิตของเจ้าของเอง นั่นแหละ กินก็เลย เครื่องใช้ คือผ้าห่ม ผ้านุ่ง เป็นพระเพิ่นก็พิจารณาอาหาร เห็นบ่ พิจารณาอาหาร เฮาสิกินอาหารนี่เพื่ออะไรนี่ เพื่อยังอัตภาพให้เป็นไปเท่านั้นหนึ่งเด้ ให้มันแค่บำบัดความหิว บำบัดโรคเท่านั้นหนึ่งเด้ บัดนี้การใส่ผ้า พวกคนก็คือกัน ก็เอาไปเทียบเอาตั๊ว เฮาใส่นี่เพื่อปิดบังความน่าละอาย น่ารังเกียจ ปิดบังของลับก็ว่าไป เพื่อป้องกันแดดร้อน หนาว เหลือบยุง จั่งซี้หนึ่งเด้ บ่แม่นว่าสิเอามาประดับประดา เพื่อให้เกิดความสวยงาม เพื่อให้ผู้ใดมานิยมชมชอบ บ่แม่นแบบนั้น นี่แหละที่บทที่เพิ่นพิจารณาปัจจเวกขณะทั้งสี่ก็เลย หรือว่าพิจารณาอาหาร พิจารณาเครื่องนุ่งห่ม พิจารณาที่อยู่อาศัย แม่นที่อยู่อาศัยก็คือกัน ถ้าว่าพอซุกหัวนอนตายได้แล้วก็เอาละนะ บ่ต้องไปดิ้นรนให้ผู้ใดมาเข้าใจว่าเจ้าของร่ำรวย มียศถาบรรดาศักดิ์อิหยังดอก นั่นแหละ เรียกว่าพิจารณาที่อยู่อาศัยก็ดี คนก็คือกัน ยารักษาโรค บัดนี้พิจารณาตัวที่สี่ ยารักษาโรค คิลานะปัจจยเภสัชชะ เภสัชก็คือยานั่นแหละ ยารักษาโรค ก็แค่ว่าบำบัดความเจ็บปวดนั่นเอง บรรเทาความเจ็บปวด แต่สิบรรเทาความตายบ่มีเด้ มีแต่สิตาย แก้ความตายบ่มี มีแต่บรรเทาความเจ็บปวด มันปวดหัว ก็กินยาแก้ปวดหัวนั่นแหละ มันปวดขา มันปวดหลัง มันนั่นนี่ เป็นหวัด เป็นไอ ก็หาแนวมากิน แค่นั้นหนึ่งเด้ คนที่ยอมรับสิบ่โวยวายฟูมฟาย คนที่ยอมรับความจริงนั่นแหละ สัมมาทิฏฐิ เห็นตามความเป็นจริงโดยธรรมชาติของมันเป็นแบบนั้น แบบนั้น ยอมรับ มันเลยบ่ฝืน มันเลยบ่โอดครวญ มันเลยบ่โวยวายเด้ มันสิเป็นธรรมดา หานั่นหานี่ ก็รักษาไปตามสภาพ บ่ไหวก็ตายเท่านั้นตั๊ว ยากหยัง มันบ่แม่นแนวหนีได้แหม นี่แหละปัจจเวกขณะ หมายถึงการพิจารณาอาหาร ยารักษาโรค เครื่องนุ่งห่ม ตลอดทั้งที่อยู่อาศัย นี่เป็นหยังเพิ่นคือให้พิจารณาหมู่พระก็เลย พวกเฮาก็พิจารณาได้คือกันตั๊ว บ่ต่างกันแหม พวกเฮาพิจารณาได้ คือยอมรับ นั่นแหละ จั่งว่าแต่ละคนนั่นน่ะ ถ้าอยากได้ความจริง ต้องหันเข้ามาดูกายกับใจเจ้าของเอง ดูกายเจ้าของเที่ยงแท้บ่นี่ ก็คนยอมรับอยู่แล้ว มันเข้าใจปั๊บโลดดอก อิหยังก็บ่จีรังยั่งยืน อิหยังก็บ่เที่ยง อิหยังก็บ่แท้ มีร่างกายนี่เป็นภาชนะรองรับความเจ็บปวดทุกชนิดเด้อ ทุกชนิด เจ้าสิเจ็บปวดมาแบบใด แบบใดก็ช่าง เสี้ยนตำก็ทุกชนิดบ่ มีดบาดก็ทุกชนิดบ่ น้ำร้อน ไฟไหม้ ลวก ทุกชนิดบ่ แล้วร่างกายก็เป็นภาชนะรองรับโรคทุกชนิดอีก โรคมะเร็ง โรคเบาหวาน โรคอิหยังอยู่ในนี่ นั่น มันเป็นตาอยากได้อิหยังอีกอยู่บ่ มันเป็นตาอยากไปเป็นอันนั้นอันนี้อีกอยู่บ่ มันเป็นตาอยากแสวงหาอีกบ่ มันอยากไปเกิดชาติหน้าอีกอยู่บ่ เข้าใจว่าล่ะ